ไปในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันพัด วันพฤหัสบดี 22 กันยายน 2565 วันนี้เป๋นวันเดือน 12 เหนือ แฮม 12 ค่ำ 12 สามยัง เนาะ ญาติโยมตังหลาย เดือน 12 แฮม 12 แล้วก็วันตี้ 22 วันนี้ 5 โมงกับ 14 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เวลาเป๋นสิ่งเดียวตี้เฮามีเต้ากั๋น บ่มีใผได้เปรียบเสียเปรียบ แล้วแต่ว่าใผจะใจ๊เวลาตี้มีอยู่หื้อเกิดประโยชน์ หื้อมีคุณค่าได้นักกว่ากั๋น กำว่าบ่มีเวลาในโลกนี้ ขึ้นอยู่กับเฮาจะหื้อความสำคัญกับสิ่งใดนักกว่ากั๋น ถ้าเฮามัวเมาเพลิดเพลินกับสิ่งตี้มันบ่ใจ้สาระ แล้วก็เอาความเกียจคร้านมาเป๋นข้ออ้าง บ่มีเวลา บ่มีเวลา เนี่ย ถ้าหากว่าเฮาจ้างจัดสรรเวลา เฮาจะมีเวลาเหลือปอตี้จะทำความดี ตี้จะทำสิ่งดีๆ จีวิตเป๋นของน้อย มันบ่ได้ยืดยาว บ่ได้ยืนยาว หื้อใจ๊เวลาตี้มีอยู่ หื้อมีคุณค่า เป๋นสิ่งตี้สำคัญตี้สุด บ่ควรไปดูถูกว่าเวลาตี้ผ่านไป เนี่ย มันบ่มีหยัง มันผ่านเลยไป จากนาทีเป๋นชั่วโมง จากชั่วโมงเป๋นวัน อันนั้นเฮาหายใจ๋ตลอด หายใจ๋ทุกวินาที ทุกลมหายใจ๋ เฮาบ่ต้องไปรีรอ บ่ต้องไปมีข้อแม้ เฮามีเวลาอยู่ในโลกนี้อย่างจ๋ำกัด ก็ขจายเฮ่งบำเพ็ญเพียรทำความดี เพราะพูกนี้อาจบ่มีสำหรับเฮา เมื่อเฮาเกิดมาเป๋นมนุษย์ ต่างก็อาศัยอยู่กับคนหมู่มาก ซึ่งคนหมู่มากนั้นก็มีตึงคนดีคนฮ้าย มีตึงตี้มีความกึ๊ดตี้ดี ตี้มีความกึ๊ดตี้สวนตางกับเฮา ตรงกั๋นข้ามกับเฮา ก็อยู่กับคนหลาย มีความกึ๊ดกำอู้ก๋านกระทำตี้แตกต่างกั๋น ตั้งแต่อยู่กับครอบครัว ไปฮ่ำไปเฮียนหนังสือหนังหา ก็อยู่กับเปื้อนฝูงในโฮงเฮียน เมื่อจบจากโฮงเฮียนจากมหาลัย เติบใหญ่ขึ้นมาก็มีเปื้อนตี้ทำงาน ประพฤติปฏิบัติต๋ามระบบระเบียบตี้สังคมเปิ้นก๋ำหนด ฉะนั้นจะอยู่อย่างกั๋นสงบสุขก็ต้องเคารพกฎระเบียบ ก๋านตี้เฮาจะปรับตั๋วเข้าหาทุกตี้ทุกสถานการณ์ เฮาจะต้องอาศัยความอดทนนะ แต่ละวันแต่ละวันตี้เฮามีก๋านติดต่อกั๋น ตี้มีก๋านสื่อสารกั๋น เกี่ยวข้องกับคนรอบข้างนัก ถ้าเฮาบ่มีความอดทน คุณงามความดีต่างๆ ตี้เฮาสั่งสมเอาไว้ มันก็พังทลาย เหมือนพระพุทธเจ้า สมัยตี้ก่ำลังสร้างบารมี พระองค์ทรงบำเพ็ญขันติ เนี่ย คือความอดทน ตี้เฮาควรจะนำมาศึกษา เปื้อจะนำมาเป๋นแบบอย่างในก๋านสร้างบารมีของเฮา เมื่อพระองค์ทรงประทับอยู่ตี้เขาคิชฌกูฏ พระองค์ปรารภเถิงเรื่องพระเตวทัต ตี้พยายามแต่งตั้งตั๋วเก่าเป๋นศาสดา พระเตวทัตทำแผนก๋านตี้ชั่วร้าย กึ๊ดทุกวิถีทางตี้จะปลงพระชนม์ แต่โดยมหากรุณาขององค์พระสัมมาสัมพุทธเจ้า พระองค์ก็อาศัยขันติ อาศัยเมตตา เรื่องก็มีอยู่ว่าเมื่อพระเตวทัตได้ยุยงหื้อพระเจ้าอชาตศัตรูทำก๋านปิตุฆาต คือฆ่าป้อ ฆ่าพระเจ้าปิมพิสาร แล้วก็ยุยงแถมว่า ดูก่อนมหาราช เนี่ย มโนรสของพระองค์เถิงตี้สุด มโนรสในตี้นี้คือว่า บารมี โอกาสเวลาเถิงจังหวะเวลาแล้ว เนี่ย ส่วนมโนรสของอาตมายังบ่เถิงตี้สุด เมื่อได้ฆ่าพระทศพลคือพุทธเจ้าแล้วเนี่ย อาตมาจะได้เป๋นพระพุทธเจ้า มหาบพิตร พระองค์ควรใจ๊อาญา สั่งหื้อนายขมังธนู เปื้อตี้จะไปปลงพระชนม์พระพุทธเจ้า เนี่ย ส่วนเรื่องตี้อื่นๆ นั่นเป๋นหน้าตี้ของอาตมา พระเจ้าอชาตศัตรูก็ทำต๋ามทุกอย่าง เมื่อทุกอย่างพร้อมแล้ว พระเตวทัตก็ฮ้องนายขมังธนูตี้พระเจ้าอชาตศัตรูนั้นมอบหมาย เนี่ย นายขมังธนูตี้แม่นยำตี้สุด แล้วก็สั่งว่า เออ บ่าเดี่ยวนี้พระสมณโคดมประทับอยู่ตี้เขาคิชฌกูฏ เสด็จเดินจงกรมอยู่ตี้พักปู๊นน่ะ ไป ปากั๋นไปยิง แล้วก็เอาลูกศรนั้นอาบยาปิ๊ษเหียเน่อ ไปยิงหื้อต๋าย แล้วก็ปิ๊กมาแถมเส้นตาง จะไปปิ๊กตังเก่า ปิ๊กมาก็มาฮับรางวัลกับเฮา จะได้บ่มีใผหันก๋านกระทำ เมื่อส่งนายขมังธนูไปแล้ว พระเตวทัตก็จัดนายขมังธนูแถมสองคน หื้อไปซุ่ม ไปซุ่มระหว่างตางตี้นายขมังธนูคนแรกจะเดินทางกลับ พร้อมกับกำชับว่าจะมีป้อจายคนนึ่ง เดินทางมาเส้นทางตี้ท่านซุ่มอยู่ หื้อยิงคนนั้นต๋าย ทำนองตี้ว่าฆ่าปิดปาก นะ เพราะว่าป้อจายคนนั้นเป๋นอันตรายต่อราชบัลลังก์ เมื่อเสร็จงานแล้วก็กลับมาฮับรางวัล จากนั้นพระเตวทัตก็สั่งนายขมังธนูไปแถมสี่คน นะ ใจ๊คนแรกหื้อไปปลงพระชนม์พุทธเจ้า อันนี้คนเดียว ใจ๊แหมสองคนหื้อไปฆ่าคนนั้น แล้วก็ใจ๊แหมสี่คน หื้อไปฆ่านายขมังธนูแถมสองคนนั้น อย่าหื้อได้รอดชีวิต แล้วก็สั่งไปแหมแปด ไปฆ่าสี่คนนั้น แล้วก็สั่งไปแหม 16 หื้อไปฆ่าแปดคนนั้น เนี่ย บ่หื้อมีผู้ใดรอด นะ เสร็จเรียบร้อย นะ สั่งเป๋นอย่างเป๋นอย่าง บางท่านสงสัยว่าเป๋นจาใดพระเตวทัตถึงต้องทำอย่างนี้ ก็เปื้อเป๋นก๋านปกปิดความชั่ว บ่หื้อเข้ามาเถิงตั๋วเก่า จะได้บ่มีใผสืบฮู้ว่า ผู้วางแผนเป๋นใผ ก๋านตี้พระองค์ถูกลอบปลงพระชนม์นั้น ใผบงก๋านอยู่เบื้องหลัง อันนี้คือฆ่าปิดปากนั่นเอง เมื่อนายขมังธนูได้ฮับกำสั่งแล้ว นายขมังธนูก็มุ่งหน้าไปตี้ประทับของพระพุทธเจ้า เมื่อไปเถิงก็ยกธนูขึ้น ด้วยความตั้งใจ๋ว่าจะยิง จะยิงพระพุทธเจ้าด้วยลูกศรอาบยาพิษ ทันทีตี้ก่ำลังง้าง ขณะตี้ก่ำลังดึงสายเกียมจะยิง เหตุก๋ารณ์ตี้บ่คาดฝันเกิดขึ้น คือว่าบ่สามารถตี้จะป่อยลูกธนูออกไปได้ จะวางคันธนูก็วางบ่ได้ เหมือนถูกมัดถูกตรึงไว้ด้วยอำนาจบางอย่าง นายขมังธนูนี่ก็ฮู้สึกอึดอัด เจ็บปวดฮ้อนไปทั้งตั๋ว น้ำลายฟูมปาก เกิดความสะดุ้งกั๋วต่อความต๋าย เนี่ย เพราะว่าตั๋วเก่าตั้งใจ๋จะปลงพระชนม์พระพุทธเจ้า แต่ตั๋วเก่ากลับจะมาต๋ายในป่านี้เสีย ขณะเดียวกั๋น พระพุทธเจ้าพระองค์ทอดพระเนตรหันความสะดุ้งกั๋วของนายขมังธนู พระองค์ก็เกิดความเมตตากรุณา เปล่งเสียงอันไพเราะตรัสปลอบนายขมังธนูว่า ท่านอย่ากั๋วเลย จงมาตี้นี่ นายขมังธนูได้ยินเสียงพระพุทธเจ้าเจื้อเจิญ โดยบ่ได้ฉายแววของความโกรธแค้น นายขมังธนูนี่ก็เกิดความปีติดีใจ๋ เกิดความเลื่อมใส จากจิตใจ๋ตี้โหดร้าย จิตใจ๋แข็งกระด้าง ก็มาเป๋นจิตใจ๋ตี้อ่อนโยน แล้วก็บ่มีความปรารถนาฮ้ายต่อพระพุทธเจ้า นายขมังธนูก็ลดอาวุธลง แล้วก็ก้มกราบพระพุทธเจ้า ขอขมา ข้าแด่พระองค์ผู้เจริญ ข้าแด่พระองค์ผู้เจริญ ข้าพระพุทธเจ้าเป๋นคนโง่เขลาอย่างที่สุด ถูกอกุศลเข้าสิงในใจ๋ หื้อทำผิดต่อพระพุทธองค์ ข้าพระพุทธเจ้าเนี่ยทำต๋ามกำสั่งของเตวทัต ขอพระองค์ยกโต้ษกำเต๊อะ เมื่อพระพุทธเจ้าพระองค์ทรงยกโต้ษหื้อนายขมังธนู พระองค์ก็แสดงธรรมหื้อฟัง จ๋นนายขมังธนูนี่สำเร็จเป๋นโสดาบัน นอกจากนี้พุทธองค์ก็ยังมีมหากรุณา บอกนายขมังธนูว่า โอ้ ดูก่อนเน่อ อุบาสก ท่านอย่าได้เดินไปต๋ามตางของคนพาล ท่านอย่าได้เดินต๋ามตางตี้เตวทัตบอก หื้อไปตางอื่น เพราะว่าถ้าเดินต๋ามตางของเตวทัตบอก ตางตังหน้านั้นก็บ่มีความปลอดภัย เมื่อพระองค์ส่งนายขมังธนูไปแล้ว ก็พระองค์ก็เสด็จนะ จากตี้จงกรมไปประทับอยู่ตี้โคนต้นไม้แห่งนึ่ง เมื่อนายขมังธนูบ่ได้ปิ๊กต๋ามเส้นตาง ต๋ามตี้เตวทัตบอกไว้ เพราะว่าพุทธเจ้าเปิ้นก็ฮู้ล่วงหน้า นายขมังธนูแถมสองคนก็ถ้าอยู่หั้น โอ้ เป๋นอย่างใดนี่ ทำงานสำเร็จเหียกา เป๋นจะใดคนตี้เตวทัตอู้เถิงนั้น ยังมาสักเตื้อ เมื่อรอบ่ได้ อดทนบ่ได้ ก็เลยจวนกั๋นไปสองคนนะกะ เนี่ย ไปผ่อลอ ก็ไปหันใส่พุทธเจ้า บ่กองหันพุทธเจ้าก็เกิดความศรัทธาเลื่อมใส เนื่องจากว่าตึงสองอะ บ่ได้มีวัตถุประสงค์ตี้จะมาฆ่าพระพุทธเจ้า มีวัตถุประสงค์ฆ่าคนแรกนะ ใจ๋มุ่งไปตี้จะฆ่านายขมังธนูคนแรกบ่ดาย พุทธเจ้านี่บ่ใจ้คู่กรณี นี่หรอ เมื่อหันก็เลื่อมใส ปากั๋นเข้าไปกราบพุทธเจ้าด้วยความเลื่อมใส พระองค์ก็แสดงธรรมหื้อฟัง จ๋นนายขมังธนูตึงสองบรรลุธรรม จากนั้นพระองค์ก็เตสน์สอนนายขมังธนูตี้เหลือ ในทำนองเดียวกั๋นเนี่ย นายขมังธนูก็ติดสอยห้อยต๋ามพุทธเจ้า จ๋นกระทั่งทุกคนน่ะ บรรลุโสดาบันหมดจ๋ำนวน 31 คน นายขมังธนูนี่ โอ้ ญาติโยมตังหลาย เฮาจะหันว่า นอกจากพระพุทธเจ้าตี้เปิ้นจะหื้ออภัยแล้วนะ พระองค์ก็บ่กึ๊ดตี้จะประทุษร้ายไผตอบนะ ญาติโยม ทรงหื้อเมตต๋าต่อผู้ตี้กึ๊ดฮ้าย ทรงอาศัยมหากรุณาอดทนในสิ่งตี้เตวทัตทำ บ่มีแม้เพียงขณะจิตเดียวตี้จะมากึ๊ดทำร้ายตอบ รวมทั้งอดีตตี้ผ่านมา ญาติโยมตังหลาย พระองค์ก็มีความอดทนอะ นะ ความสุขตี้เฮาต้องก๋านนั้นนี่ ญาติโยม มันบ่ได้อยู่ตี้อำนาจ มันบ่ได้อยู่ตี้ต๋ำแหน่งหน้าตี้ บ่ได้อยู่ตี้ก๋านงาน บ่ได้อยู่ตี้กำยกยอกำสรรเสริญ แต่มันอยู่ตี้ความปอใจ๋ตี้ดี ตี้มีต่อชีวิตของเฮา ถ้าเฮามีความปอใจ๋ในสิ่งตี้เฮามี ในสิ่งตี้เฮาเป๋น ความสุขมันก็เกิดขึ้นได้ ถ้าเฮาเอาความสุขนั้นไปอยู่กับต๋ำแหน่งหน้าตี้ บางทีป๋ายปี๋มาบ่ได้สองขั้น บ่ได้สามขั้น บ่ได้เลื่อนต๋ำแหน่ง ความสุขหาย เอาความสุขไปผูกกับกำสรรเสริญเยินยอ เขาบ่สรรเสริญเฮา ความสุขหาย ฉะนั้น ความสุขต้องอยู่ตี้กับสิ่งตี้เฮามี สิ่งตี้เฮาเป๋น เฮาย่อมจะมีความสุข ถึงแม้สภาวะสิ่งแวดล้อมเศรษฐกิจอะหยังมันจะเป๋นตั๋วเร่งเร้าหื้อเฮาขาดความสุขไป เฮาก็บ่วิตกกังวลนะ คือว่ามันเป๋นเรื่องธรรมดาตี้เศรษฐกิจมันมีขึ้นมีลง ปัญหามีไว้แก้ บ่ได้มีไว้กุ้ม ถ้าฮู้จักใจ๊ปัญญา ถ้ากึ๊ดได้อย่างอี้นี่ ใจ๋เฮาก็บ่มีความหวั่นไหว แล้วก็จะมีความปอใจ๋ในตั๋วเก่า เถิงวันนี้เฮาตุ๊กข์เพราะว่าเฮาบ่ฮู้จักปอนะ อะหยังมี อะหยังหม้อเฮาก็หล่อเข้าใส่ เอาไปเอามาก็โดนโกง โดนฉกชิงวิ่งราว โดนฉ้อโกง โดนจุ โดนหลอก เพราะเฮาบ่ฮู้จักปอ มีข่าวออกมาจ๋น โอ้ แก๊งคอลเซ็นเตอร์ แก๊งนั้นแก๊งนี้ โอนเข้า บ่าเดี่ยวนี้มันโอนง่าย เตี้ยก็ปลอมเป๋นเจ้าหน้าตี้สรรพากร ก็แน่จริงมันต้องเอกสารปู๊นก่ะ บ่หันเอกสาร บ่หันตั๋ว บางครั้งหันข่าว โอ้ บ่ใจ้คนตาสีตาสานะ เป๋นคนมีความฮู้ตังนั้นน่ะ ข้าราชก๋านเก่าพ่องหยังพ่อง โอนเงินเข้าไปหื้อสรรพากร กดเลขนั้นเลขนี้ โดนดูดเงินในบัญชีเสี้ยงเป๋นล้านล้าน บางทีเขาก็มาบอกหื้อเฮากดหั้นเน่อ กดนี่เน่อ จะไปฟังกำเขาเยียะหยัง ข่าวก็ตึงมีหื้อได้ฮู้ได้หัน ก็ยังมาโดนจุอยู่ แก๊งคอลเซ็นเตอร์ นะ จุยาเสพติดเน่อ คุณนะ ส่งพัสดุมา พัสดุของคุณเนี่ย โอ้ บ่ได้สั่ง วางไปเลย บ่ถ้าไปอู้ยาว บ่าเดี่ยวนี้ถ้าโทรมาจาก ปปส. ปราบปรามยาเสพติด พัสดุของคุณตกค้าง มียาเสพติดอยู่หั้น คุณต้องรีบมาเคลียร์ บางทีเขาก็ปลอมเป๋นตำรวจ ก็มันได้ยินก้าเสียง มันบ่ใจ้หันตั๋ว ตำรวจก็ตำรวจปลอมก็มี บ่าเดี่ยวนี้ ญาติโยมตังหลาย เฮาต้องระมัดระวัง แก๊งมิจฉาชีพนี่มันมาหลายรูปแบบ มันมาในต๋อนตี้เศรษฐกิจฝืดเคือง บางทีก็จุกั๋นเอาไปลงทุน ลงทุนปันเน่อ จะได้หมื่นเน่อ 100 เต้าเน่อ ได้ดีนะ ก๋ำไรดีนะ เฮาก็ความโลภอยากได้ เอาเงินไปลงทุนนักเข้านักเข้า ไอ้คนตี้เป๋นเก๊านั่นแอ่นไปแล้ว หนีไปต่างประเทศแล้ว สูญเงินกั๋นเป๋นร้อยล้านปันล้าน ก็มีข่าวออกหื้อผ่อนะ อันเนี้ยญาติโยม เหรียญอะหยังบ่ฮู้ มันบ่ใจ้หันตั๋ว มันอยู่ตางอินเทอร์เน็ต เหรียญนั่นเหรียญนี่ เหรียญอะหยังอะ สกุลเงินดิจิตอล เอาดิจิตอลคือต้อนไปเลย ปุ๊ดเป๋นต้อนเป๋นต้อนไปเลย ดิจิตอล เหรียญหลุด ปุ๊ดเป๋นต้อนเป๋นต้อน เหลือแต่ความโศกเศร้า เหรียญดิจิตอลนี่นะ มันก็คงจะเหมือนกับพระเครื่องเนี่ย มันอยู่กับคนตี้ฮู้ คนฮู้เนี่ยก็เหมือนมีคุณค่า อย่างเฮาหัน เฮาธรรมดา เฮาผ่อบ่ออก พระรุ่นนั้นรุ่นนี้ราคา มันก็อย่างนั้นน่ะ แต่ถ้าว่าคนตี้เขาผ่อ มันเป๋นเฉพาะกลุ่ม อย่างเฮาอยู่ตางนอก เฮาไปฮู้ไปหันหยัง มันสกุลเงินอะหยังไปอะหยัง เอาไปลงทุน โอ้ คนเหล่านี้เวลามีคนไปบอกหื้อเขาบ่ฟัง เพราะความโลภมันบังต๋า บางทีเฮาไปบอกคนอื่น ไปบอกหวังดี โอ้ ขัดโจคขัดลาภนี่ เอาไปเอามาก็ต้องมานั่งเสียใจ๋ มีข่าวออกมาตลอด ฉะนั้นญาติโยมตังหลาย มีความสุขจากสิ่งตี้มีอยู่ ตี้เฮาเป๋นอยู่ อันนี้เฮาบ่ตุ๊กข์ใจ๋นะ ญาติโยมตังหลาย หยุดก๋านแสวงหาความสุขจากภายนอก แสวงหาความสุขตี้มันอยู่ภายใน นั่นคือใจ๋ของเฮานี้ เฮาจะมีชีวิตอยู่บนโลกนี้อย่างมีความสุข แล้วก็ดำเนินชีวิตได้อย่างปลอดภัย ญาติโยมต้านตังหลาย ความอดทนคือฮักษาสภาวะใจ๋ของเฮาหื้อมันปกติ บ่ว่าจะกระทบกับสิ่งตี้ผาถนากา สิ่งตี้บ่ผาถนากา ก๋านสร้างบารมีในยุคสมัยตี้ก่ำลังจะลดลง ในยุคสมัยตี้สิ่งต่างๆ มันจะบ่ดีหลายอย่าง เฮาก็ต้องอาศัยขันติ จิตใจ๋ต้องมั่นคงหนักแน่น บ่ยอมป้ายแป๊ต่ออำนาจกิเลสฝ่ายต่ำ มนุษย์เฮาส่วนใหญ่นี่บางทีก็ป่อยใจ๋ไปต๋ามกระแสกิเลสตี้เกยชิน ตี้เกยทำเป๋นอาจิณ ก็เยียะหื้อชีวิตหลังความต๋ายนั้น ต้องตกไปเสวยตุ๊กข์ทรมานในอบาย ญาติโยมตังหลาย แต่ถ้าว่ามีขันติเนี่ย ยกใจ๋หื้อสูง เนี่ย อ้าว ว่าจะใด มนุษย์เฮาส่วนใหญ่นี่ เจริญปอน ป่อยใจ๋ไปต๋ามกระแสกิเลสตี้เกยชิน แล้วจะโทรมาเยียะหยัง โทรแล้วบ่อู้ จะไปเล่นโทรศัพท์ก่ะ คนเฒ่า อยู่ไหนก็ญาติโทรศัพท์แล้วมันสลัมโทรมาเนี่ย ก็โทรมาอยู่ติ๊กๆ นี่ บ่ใจ้บอกเบอร์เตื้อลู ก็ได้โทรย้อนไปก่อน โทรติ๊กๆ อะ เนี่ย ฟังก่อนก่า เสียได้โทรก็จะโทรอยู่หั้นน่ะ บางทีก็ มันก็มีนะ ญาติโยม บางทีนะ ตลอดอะ ขว้ยโทรศัพท์ เล่นโทรศัพท์ ยิ่งโทรศัพท์รุ่นใหม่นะ เฮาไปจิใต้จิเหนือหน่อย มันกดส่งโทรไปปู้นละ เอาโทรศัพท์วางหั้นก่อน จะไปเล่นไปขว้ยไปส่งข้อความ จะไปส่งอะหยังเตื้อ ถ้าจะฟังธรรมะก็หื้อฟังหื้อจบ เนี่ย โทรย้อนไปก็บ่อู้แหะ อยู่นิ่มๆ ก่ะ เตื้อ โอ้ แม่อุ๊ย คนเฒ่าได้โทรศัพท์ใหม่ ได้โทรศัพท์ใหม่ ลูกหลานซื้อหื้อก็ใค่เล่น เอามาขว้ยมาญาติ ขว้ยไปขว้ยมา สดโทรไปหาคนนั้น สดโทรไปหาคนนี้ โอ้ บ่ใจ้ลู โอ้ บางทีละอ่อนก็ต้องระวังนะ ไปแป๋งอินเทอร์เน็ตหื้อ บางทีคนเฒ่าบ่ฮู้เรื่องอะ กดหั้นกดนี่ บ่าเดี่ยวมันดิจิตอล มันอะหยัง มันมีของดี มันก็มีของเสียไปในตั๋วนะ เนาะ ญาติโยม บางทีมันอันตราย ต้องระมัดระวัง นี่ ญาติโยมเนาะ ไปบ่เป๋นแล้ว คงจะได้ตึกเถอะ บ่าเดี่ยวนี้เต้าใดแล้วนี่ 5 โมง 39 ก็ เอ้า 5 โมง 40 เอ้า จะโทรก็โทรละ ว่าหยังกั๋น ค้างแหม 20 นาที เวลาจะโทรนี่ต้องฟังก่อน ฟังอาตมาบอกเบอร์โทรก่อน ถ้าบ่บอกเบอร์โทรเตื้อ ก็จะไปฟั่งโทรเตื้อ เอ๊ะ เนี่ยหยังได้บอกหลายเตื้อฮะ อย่ามาลึงกั๋นฮะ มันบ่ใจ้ทั้งหมดนะ มันมีบ่กี่ท่านน่ะ บางท่านเปิ้นก็บ่เข้าใจ๋ บางคนก็ฟังใหม่ บางคนก็จะโทรก็โทรเดี๋ยวเนี่ย ขอได้นำนึ่งอะ ขอได้ตี้นึ่งอะ อันนี้ก็บ่ถูกต้อง บ่ใจ้เฉพาะรายก๋านอาตมานะ รายก๋านรูปอื่นต๋นอื่นโตย อันนี้เฮาก็จะต้องเคารพเรื่องเวลา ตี้ก่ำลังอู้อยู่ โอ้ ธรรมะก่ำลังจะไปอะ เครื่องก่ำลังจะขึ้นอะ เดี๋ยวนี้โหลดลงมา เดี๋ยวนี้บ่ได้ละ ไปต่อบ่ได้ละ เอาไว้วันอื่นเนาะ สำหรับธรรมะต่อเรื่องก๋านบำเพ็ญขันติบารมีนี้ ปอตี้จะยกตั๋วอย่างหื้อฟัง ก็คงจะเอาไว้เต้าอี้ก่อนเนาะ อ้าว ญาติโยม 5 โมง 40 ก็เจริญปอนประชาสัมพันธ์เหียหน่อย กิจกรรมข่าวสารงานบุญ ถ้าฮ่วงเข้าสู่เดือนตุลาปู๊นก็เอากิจกรรมเดือนตุลามาถี่หน่อย เดือนกันยายนนี่จะหมดละ ค้างแถมติ๊ดเดียว วันนี้วันตี้ 22 เดือนกันยายนนี่มีอยู่ 30 วันนะ 30 วันก็วันนี้วันตี้ 22 ก็เหลือแถม 8 วันเต้านั้นน่ะ หมดละ แล้วก็นับจากนี้ไปก็เหลือเวลาแถมกี่วัน บ่เถิง 20 วัน เหลือเวลาแถม 18 วัน แหม 18 วันก็คือประมาณเกิ่งเดือน แหมเกิ่งเดือนนี่ออกวสาแล้วอะ โอ้โห บางคน โห อย่ามาโวย เฮานี่บ่ได้ไปวัดสักศีลเตื้อนา เพราะจะออกวัสสาแล้วกา นี่ญาติโยมตังหลาย โอ้ จะออกวัสสาแล้ว เหลือแหมศีลหน้านี่ อันนี้เป๋นศีลเดือนดับ ศีลหน้าวันตี้ 25 แหมศีลก็เดือนเกี๋ยงออก 8 ค่ำก็วันตี้ 3 ตุลา แหมกำก็เดือนเกี๋ยงเป็งก็วันตี้ 10 ละอะ ออกวัสสาละอะ นี่ญาติโยมตังหลาย แหมสามศีล แหมสามศีลหมด ออกวัสสาแล้ว วันตี้ 24 นี่ก็ว่าง บ่ไปไหนตังใดก็เจริญปอนมาตานพัดลมเนาะ วันตี้ 24 วันเสาร์ตี้วัดปากตางเจริญ เวลา 9 โมง 9 โมง 09.00 น. คือ 9 โมงเมื่อเจ๊า ก่อนงา ก่อนเพล ก่อนตอน 9 โมงก่อนตอน เตื้อต้องบอกแห้งๆ เหมือนกั๋น เตื้อนี้เปิ้นประกาศไป ตุ๊ลุงยองเปิ้นประกาศ 24 เนาะ 14 กา อี่แหมเมาะ มีโยมโทรมา 9 โมง 6 โมงกา ไปตานหยัง 6 โมง 6 โมงใผจะไปตัน 6 โมงแม่แลงมันก็บ่เปิงกา มันค่ำ ไปตาน 6 โมงเมื่อเจ๊า ก็ใผจะมาตัน บางทีเฮาจะสงสัยอะหยัง เฮาก็ต้องพิจารณาตวยแหละ หลายๆ จั้นน่ะ 9 โมง วันตี้ 24 24 9 โมงนะ ญาติโยม เป๋นวันเสาร์ตวย แล้วก็วันตี้ 3 เนาะ วันตี้ 3 ตุลา อันนี้ตางคณะสงฆ์อำเภอดอยหล่อ เปิ้นจัดโครงก๋านธรรมสัญจร ในวันจันทร์ตี้ 3 อ้อ วันเดือนเกี๋ยงออก 8 ค่ำนะ เดือนเกี๋ยงออก 8 ค่ำ วันจันทร์หน้าปู๊น วันตี้ 3 ตุลา เดี๋ยวก่อนเนาะ ญาติโยม มันจะหมดชั่วโมงแล้วเนี่ย นะ เสียงหายไปแล้ว เดี๋ยวก่อนเนาะ เอา มาแล้ว บางทีก็ต้องจิบน้ำไปตวยอะ ถ้าบ่จิบน้ำก็เสียงหาย ก็ต้องจิบน้ำไปตวย ตึงบ่ละ น้ำอุ่นนี่ เอาละไว้นี่ วันตี้ 3 ตุลานี่ก็เจิญจวนฟังเตสน์ธรรมสัญจร ตี้วัดพระธาตุดอยน้อย ก็เวลาเตี้ยงเป๋นต้นไป นะ ญาติโยมก็เจิญจวนมาร่วม บ่ใจ้เฉพาะในอำเภอดอยหล่อเฮานะ ต่างอำเภอก็มาได้เนาะ นะ วันตี้ 3 ตุลา ถ้าบ่ได้มาก็ฟังถ่ายทอด ฟังถ่ายทอดเสียง ตางสถานีวิทยุเอาก็ได้ จะถ่ายทอดเสียงหื้อฟัง ตั้งแต่เวลาเตี้ยงเป๋นต้นไป ตี้บนวัดพระธาตุดอยน้อย กิจกรรมโครงก๋านธรรมสัญจร ของคณะสงฆ์อำเภอดอยหล่อ องค์เตสน์ก็พระเดชพระคุณพระเทพรัตนนายก เจ้าอาวาสวัดพระธาตุหริภุญชัย เจ้าคณะจังหวัดละปูนนะ วันตี้ 3 ตุลา แล้วก็วันตี้ 10 ก็ออกวัสสา วันตี้ 11 ตุลา อันนี้ก็ตักบาตรเทโว ตังในเวียงในเมือง ก็ส่วนใหญ่เปิ้นก็จะตักบาตรตี้วัดฝายหินเนาะ มหาวิทยาลัยเจียงใหม่ ตักบาตรเทโว วันตี้ 11 แล้วก็ฝั่งน้ำปิงเผิกตางวันออกปู๊น ก็ตี้วัดเกตการาม โดยคณะสงฆ์ คณะศรัทธา หน่วยอบรมประชาชนประจ๋ำตำบลวัดเกต ก็ไปตักบาตรเทโวกั๋นเนาะ ตี้วัดเกตการาม พระสงฆ์ 29 รูป ตี้วัดเกตการาม ก็เจิญจวนตวยเนาะ ญาติโยม ถ้าว่ามาตังฝั่งตังเพ ตังวันตก ตังติดดอยสุเตพเพก็เลยกาดต้นพะยอมขึ้นไป เข้าไปตี้ประตู๋ตังหลัง ใผ คันไดนาค ตี้ธรรมสถาน ตี้คันไดนาควัดฝายหิน แล้วก็เข้าไปตางมหาลัยเจียงใหม่หั้นก็ได้ ประตู๋ตี้วน ประตู๋วนวงเวียนหั้นนะ ตลอดเส้นตางสุดแถว อันนี้ตี้มหาวิทยาลัยเจียงใหม่ ตักบาตรเทโว วันตี้ 11 แล้วก็ตางฝั่งน้ำปิงนะ ตางฝั่งเลยสะพานนครพิงค์ สะพานนวรัตน์ ฝั่งตางปู๊น ฝั่งตะวันออก ตางโฮงเฮียนปิ้น ไปโฮงเฮียนดารานี่ปู๊นก็ ตางกาดหลวง ลายไปปู๊น โอ้ ไปตางมหาลัยปู๊นก็กั๋วไก๋ ข้ามน้ำปิงมา เอา ก็มาตี้วัดเกตการามหั้นเนาะ วันตี้ 11 นะ ญาติโยมเนาะ ตางสันป่าคอยกั๋นหมู่เนี้ย หนองประทีปเนี่ย สันป่าคอย ฟ้าห้าม หมู่นี้มาได้ ตี้วัดเกตการาม มาตักบาตรเทโว วันตี้ 11 ตุลา แล้วก็วันตี้ 12 ตุลานี่ก็เจิญจวนญาติโยมได้มาร่วมวางศิลาฤกษ์ศาลาตี้เหล่ามณฑา แล้วก็ตอดกฐินตวยตี้เหล่ามณฑา ใก้ปากตางเจริญเนี่ยเนาะ วันตี้ 12 ตุลา เวลาเตี้ยงก็เริ่มละ ญาติโยมจะมาเมื่อไงก็ได้ จะกี่เข้าตอนแล้วมาก็ต๋ามใจ๋ มาเมื่อไงก็ดี มาเมื่อตอนก็ได้ แต่ห้ามมาเกินบ่ายโมงเกิ่งเนาะ ถ้าเกินบ่ายโมงเกิ่งแล้วก็บ่ตันพิธี พิธีจะเริ่ม 13 นาฬิกา 39 นาทีนะ ตี้เหล่ามณฑา วันตี้ 13 ตุลานี่ก็ตี้ทุ่งเศรษฐีสันต๋อ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย งานมี 2 วัน 13 กับ 14 วันตี้ 13 เนี่ยก็ตานศาลา สืบจะต๋า ตอดกฐิน แล้วก็เมื่อค่ำนั้นก็มีก๋านเจริญพุทธมนต์ สวดมนต์ตัน เบิกเนตร ไขต๋าพระเจ้า ตี้ทุ่งเศรษฐีสันต๋อ ใผจะไปร่วมบุญก็ไปได้ ร่วมบุญเป๋นเจ้าภาพปูกระเบื้อง ตี้ทุ่งเศรษฐีสันต๋อก็ตารางเมตรละ 300 บาท ก็ว่าใผจะไปร่วมเป๋นเจ้าภาพห้องน้ำ เปิ้นแป๋งห้องน้ำอยู่หกห้อง เอาไว้รองรับในงาน ก็ตะวาก็แม่อุ๊ยอยู่บ้านปางไคร้ เปิ้นก็ไปทำบุญตะวานี่ ฟังวิทยุ ฟังตุ๊ลุง ตุ๊ลุงดอย วันจันทร์ เปิ้นก็จะเอาจื้อเอาหยังมาเอ่ยมาอู้หื้อฟังนะ ก็ฟังตุ๊ลุงปู๊นเน่อ เรื่องรายจื้อต่างๆ ตี้เปิ้นมาฮอม อาตมาก็ประชาสัมพันธ์จ้วยนะ วันตี้ 26 ปะกะ ตุ๊ลุงเปิ้นจะจัดรายก๋าน เมื่อคืนตุ๊ลุงดอยอะนะ ก็ห้องน้ำก็ค้างหลายห้องอยู่ ญาติโยมจะไปร่วมก็คนละเล็กละน้อย ร่วมด้วยจ้วยกั๋นนะ แล้วก็งานวันตี้ 13 จบไปเมื่อคืน เมื่อเจ๊านั้นเปิ้นก็จะมีก๋านได้เบิกเนตรนะ องค์พระประธานในศาลา ก็ไปร่วมตานตวยกั๋น วันตี้ 13 นี่เป๋นงานตอดกฐินแล้วก็ตานศาลาตี้อารามทุ่งเศรษฐีสันต๋อ 14 ตุลา ก็เจิญจวนฮ่วมวางศิลาฤกษ์สร้างเจดีย์ตี้วัดสันกวาล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ วันตี้ 14 ตุลาเนาะ ญาติโยมตี้วัดสันกวาล เอาละ เหลือแถม 10 นาที เอ้า ปอจะมีเวลาแถม 10 นาทีสุดท้าย ใผจะอู้จ๋า แจ้งผลก๋านฮับฟังหื้อก๋ำลังใจ๋ ฟังจากตี้ไหน ตังเหนือตังใต้ ตังใต้ตังเหนือ ฟังอยู่ก่อ ก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข 099 8366 322 099 8366 322 อ้าวละ อาตมาจะเปิดโทรศัพท์ก่อนเน่อ เปิดโทรศัพท์ก่อน อ้าว จะโทรก็โทรเลยกำนี้ ถ้าบอกเบอร์โทรอย่างอี้นี่โทรมาได้ ถ้ายังบ่ตันบอกเบอร์โทรเตื้อก็จะไปฟั่งโทรเตื้อ ถ้าบอกเบอร์อย่างอี้ เปิดโอกาสหื้ออย่างนี้ ก็โทรมาได้ 0998366322 เจริญพร สิเอาเปิงถามพระครูโขดแต่โยมแม่ เอิ้ม บ่โขด ไปโขดได้จะใด เพียงแต่บอกเตือนสติมาได้ บ่ตันได้บอก บ่ได้โขด อู้ตัดกำโขด เตือนไว้ บางคนเปิ้นก็มือหม้อล่ำ แม่โทรจากไหน แม่โทรจากไหน ถามพระครูเตียนที่ขังมาแล้ว โทรจากไหนแม่ จะไปจ่มเวลามันหมดแล้ว ฮะ ฮะ อ๋อ โมทนา ฟังกั๋น เจ้า มา สาธุเน่อ เอา เวลามันจะหมด มันต้องจ่มต่อ อาตมาจ่มคนเดียวก็ปอ เดี๋ยวถ้าโยมเขาจ่มอะ มันเดี๋ยวก็โยมก็จะโขดกั๋นทำไม หื้ออาตมาบ่นคนเดียวก็พอ โยมไม่ต้องบ่น เจริญพร ครับ ไหว้สามา อ้าว ว่าจะใดป้อบุญตันปะไหล่ ฟังอยู่ท่านเน้อ โมทนา สายต่อไป เจริญพร จากตี้ไหน ปิดวิทยุเหียกะ นมัสการเจ้า โทรจากไหน โทรมาจากสถาบันธรรมาภิวัฒน์เจ้า อ๋อ อยู่แม่เมาะปู๊นกะ เจ้า ฟังชัดเจนดีเจ้า ฟังสถานีไหน ฟังสถานีบุญญาวาสเจ้า บุญญาวาส เถิงแม่เมาะปู๊นก่อนกะ เจ้า โอ้ ดีกะ ยินดีเน่อ โมทนา เจ้า บุญญาวาส อันนี้อยู่ตี้สบเติ๋นนะ อยู่สบเติ๋นปู๊นเนาะ 0998366322 เจริญพร นมัสการเจ้าท่าน โทรจากตี้ไหน จากลำปางนะ ลำปางบ้านหยัง ตำบล อำเภอ เจ้า บ้านศรีนอนไซ ตำบลโตนทงไซ อำเภอเมือง อ๋อ ลำปางนี่แหละเจ้า อำเภอเมืองลำปาง แม่แสงแก้วเจ้า แม่แสงแก้ว ฟังชัดดีก่อ ชัดเจ้า อ๋อ ติดต๋ามกั๋นตลอดเนาะ เออ เจ้า ยินดีเน่อ เจ้า โตนทงไซปู๊นนี่ ถ้าจะฟังบุญญาวาส บ่าเดี่ยวนี้ปี้น้องตางลำปางนี่ อู้ เปิ้นฟังกั๋นนักกั๋นหลาย ฟังกั๋นนักขึ้น ม่วนกั๋นเนาะ เจริญพร ครับผม ห้วยยาไซ เมืองลี้ ได้อยู่ ได้ครับครู เออ บ่ตันอะ เวลาบ่ตันอะ เออ ครับ เวลาบ่ตัน วันหน้าเน่อ ครับ โมทนา ครับ สายต่อไป เจริญพร ติดแล้วเนาะ เจริญพร ครับ ครับครู เอา โทรจากไหน บ่าเขือแจ้ครับ ดอยขะหม้อ อ๋อ ครับ บ่าเขือแจ้ ดอยขะหม้อ ครับผม ละปูน ได้ยินชัดดีเนาะ ครับผม ชัดเจนครับ 104 ครับ 104 ฝายหิน นี่ อยู่ดีมีสุขเน่อ เออ ครับผม สาธุเน่อ ครับ โอ้ ฝายหิน ไปดอยขะหม้อปู๊น เจริญพร เจ้า กราบไหว้สาเจ้า ท่าน แม่คำนวณเน่อ แม่คำนวณ เจ้า เออ แม่คำนวณแจ้ซ้อน เออ เจ้า ลูกเจ้าเหมือนกั๋นลูกนี่ เจ้า ลูกเจ้าอ่ะ ติดต๋ามกั๋น เจ้า แล้ว โอ้ ติดต๋ามกั๋นไปตึงวันตึงวัน เออ เจ้า ติดต๋ามจุดตนจุดอ้อม เออ เจ้า เออ เออ โจคดีเน่อ เจ้า โจคดี เจ้า ชัดเจนดีเจ้า สาธุ เจริญพร เจริญพร จากตี้ไหน นมัสการเจ้า เออ โทรจากตางใด จากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ บ้าน จื้อบ้านบุญเกิดอีกอะ เจ้า เออ จื้อบ้านบุญเกิดเจ้า จื้อบุญเกิดอีโล ตำบลพระบาท อำเภอเมืองลำปางเนาะ เจ้า อ๋อ ได้ยินชัดก่อนี่ ชัดเจนดีเจ้า ฟังสถานี มจร บุญญาวาสกะ เจ้า ฟังตึงวันเน่อ ฟังตึงวันเจ้า โจคดี โจคดี เจ้า สาธุเจ้า ฟังกั๋นนักขึ้นเนาะ ก็วันตี้ 12 ก็จับกลุ่มกั๋น รวมตั๋วกั๋น ก็มาแอ่วกับต้านสมชาติกะ เน่อ 12 ตุลาเนี่ย มาแอ่วกับต้านมหาสมชาติ เจริญพร ไหว้สาเจ้า ต้านพระครู แม่น้อย แม่น้อยอุตุดีเจ้า อุตุดี ลำปางบ้านไร่นาน้อยเจ้า บ้านไร่นาน้อย ฟังแต่ตี 3 บ่เจ้า ฟังตั้งแต่ตุ๊ลุงแล้วกะ ฟังตั้งแต่ตุ๊ลุง ว่าได้ไหว้พระตุ๊ลุง ดีแล้ว เจ้า โมทนา สายต่อไป เจริญพร แม่น้อยอุตุดี เจริญพร โทรจากไหน เจ้า แม่บัวไข วงหาร โทรจากบ้านโฮงหัวจ้าง โต้งหัวจ้าง โทรจริงๆ กับของอาจ๋ารย์พระสมศักดิ์เนี่ยเจ้า อ๋อ บ้าน จื้อบ้านบ่ได้ นึกว่าอำเภอโต้งหัวจ้าง แปลว่าบ้านโต้งหัวจ้าง หัวจ้าง ตำบลพระบาทเนี่ยเจ้า อำเภอเมืองลำปาง เจ้า โมทนาเน่อ โมทนา พระอาจ๋ารย์สมศักดิ์เอาหื้อกับเบอร์โทรนี่ โจคดี โจคดี ก็คราวแล้วก็ไปงานอันบำเพ็ญกุศลศพ งานประชุมเพลิงศพโยมแม่ของต้านอาจ๋ารย์วิศวัตรลอ ตี้อันอำเภอห้างฉัตร เจริญพร โอ้ โทรจากตี้ไหน เจ้า ท่านพระครู อันนี้อันสันขยอมกะ เจ้า ไว้โทรหาเปิ้นนะท่าน อ๋อ แต่ฟังอยู่ คนเฒ่าโทรนักเนาะ คนเฒ่าเปิ้นลุกเจ๊าลูก แม่นละ ตี้ก็ฟัง จ่มหื้อคนเฒ่าพ่อง น่าก็ ก็เลยว่าปล่อยคนเฒ่าโทร ติดต๋ามอยู่นะเจ้า ยินดีเน่อ เจ้า ก๋ำลังใจ๋เจ้า สันขยอม สันทราย เจริญพร เจ้า ไหว้สาเจ้า จากตี้ไหน เจ้า ฮะ เตี้ยเจ้า อ๋อ แม่บุญปั๋นกะ เจ้า แม่บุญปั๋น ทิพยะ ยินดีเน่อ ยินดี เจ้า โทรบ่ได้ก็ติดเจ้า ย้อนกั๋น คนเฒ่ากดเก่งไปได้นี่ คนเฒ่า โธ่ เขาเก่งกั๋น โธ่ เจ้า โทรบ่ตันเจ้า ยินดีเน่อ อ้าว สายต่อไป เจริญพร ไหว้สาท่านพระครู โทรจากตางใด เมืองน่าน นาน้อย นาน้อย เมืองน่านเนาะ หมดเวลาแล้ว ลาไปก่อน โชคดี อายุ วัณโณ สุขัง พลัง